พัฒนาประเทศชาติจริงๆ น่ะ ก็คือการพัฒนาจิตใจคนเด้อ เพราะประเทศไทยเฮานี่ รวมด้วยเนื้อชาติเชื้อไทยนี่ เป็นประชารัฐนี่ ผ้าไทยของไทยทุกส่วน ด้วยไทยล้วนหมาย รักสามัคคีเด้ ก่อตั้งเป็นประเทศขึ้นมาได้ ก็ต้องอาศัยความสามัคคีก่อในบุคคล ในชุมชน จากเล็กไปหาใหญ่นั่นแหละ กว่าสิต่อสู้ขึ้นมาเป็นประเทศชาติขึ้นมาได้ เป็นแผ่นดินอยู่ขึ้นมาได้ ถ้าจะพัฒนาจริงๆ น่ะ ต้องพัฒนาจิตใจคน บ่แม่นพัฒนาวัตถุ วัตถุสิตามมาทีหลังดอก วัตถุนี่มันบ่รู้เรื่องนำเด้ อย่างเช่นมีด ฆ่าคนก็ได้ ทำอาหารก็ได้นะ ตัดต้นไม้ให้สั้นให้ยาวก็ได้ มันอยู่ที่การใช้ประโยชน์ อ่อนออกจากจิตใจคน มันบ่แม่นออกจากอันมีด โทรศัพท์ใช้ไปทางเลวก็เลว ใช้ไปทางดีก็ดีเด้ มันบ่ได้อยู่นำโทรศัพท์ นั่นแหละ มันอยู่ที่จิตใจคน บอกว่าถ้าจะพัฒนาประเทศจริงๆ ต้องพัฒนาจิตใจคน ให้ความรู้ ความเข้าใจ ความกระจ่างแจ้ง คือธรรมะ เอาความจริงของการกระทำคือกรรม เอาความจริงของคำว่ากรรมออกไปแสดงแจกแจง ให้คนเข้าใจถึงว่าบุญมี บาปมี นรกสวรรค์มี นิพพานมี มีไหม เอาตัวนี้ได้ออกไปชี้แจงเพื่อการเป็นบริหารประเทศก็เลย ซุมนี้เขาบ่ได้เชื่อนะ และเพราะขาดคุณธรรม ขาดความจริง ขาดความจริงของโลก คือธรรมะ นั่นแหละ ประเทศไทย รวมเลือดเนื้อชาติไทย ก็เป็นประชารัฐขึ้นมาแล้ว ขึ้นตั้งชื่อว่าประเทศไทย บัดนี้ก็มีผู้นำ ผู้นำก็คือไปเริ่มต้นมาแต่สมเด็จพระนเรศวรมหาราช พระเจ้าตากสินมหาราช ไล่ขึ้นมา จนว่าพระพุทธยอดฟ้าจุฬาโลกมหาราช พุทธเลิศราชภายไล พระนั่งเกล้าเจ้าอยู่หัว พระจอมเกล้าเจ้าอยู่หัว ไล่ขึ้นมาพระจุลจอมเกล้าเจ้าอยู่หัว พระปกเกล้า ขึ้นมาจนถึงอานันทมหิดล ภูมิพลอดุลยเดช จนถึงพระวชิราลงกรณเจ้า เจ้าอยู่หัว จนถึงรัชกาลที่ 10 หน่วยงานของรัฐ รัฐนี่แปลว่าตัวแทนประชาชนที่เข้าไปบริหารให้ความเป็นกลาง หรือให้ความ เรียกว่าให้เกิดความสงบและสุขแก่ประเทศชาติ ตัวแทนพระเจ้าแผ่นดินเด้ ที่ว่านายกรัฐมนตรีจังซี้ แล้วก็รัฐมนตรีกระทรวงทบวงต่างๆ นี่ ล้วนแล้วแต่เป็นประสงค์ของมหากษัตริย์ทั้งเบิดเด้ ที่มีคำสั่งลงมาให้นายก นายกก็แจกแจงรายละเอียดให้กระทรวงทบวงการต่างๆ นั่นแหละ ไหลลงมาเป็นการพัฒนา พัฒนาการศึกษาจังซี้ การศึกษานี่ อันดับที่หนึ่งเลยก็คือธรรมะต้องมี บ่แม่นไปหาอันบวกลบคูณหารหรือวิทยาศาสตร์อิหยังดอก มันสิเป็นเอาเองดอกมันพวกนั้น เพราะทุกอย่างเกิดขึ้นจากใจคน ทหารมีหน้าที่รักษารั้วใหญ่ แม่นบ่ล่ะ ทหารรักษารั้วใหญ่ของประเทศชาติเลย ต่อสู้พวกนี้เสียสละเอาชีวิตเข้าแลกก็ว่า ตำรวจอยู่คลุกคลีกับประชาชนบัดนี้ ตำรวจอยู่คลุกคลีกับประชาชน ควบคุมความประพฤติ อันว่าเฮ็ดให้ผิดกฎหมายและศีลธรรมนะ ถ้าตำรวจมีธรรมสักอย่าง ตำรวจก็บ่เฮ็ดผิดดอก บอกว่าที่จริงแต่ละคนแต่ละคนน่ะ ในหัวใจมีจิตใต้สำนึกเป็นคนดีทุกคนนั่นแหละ แต่ว่าบางทีผู้ใหญ่ ผู้ใหญ่ๆ มีความโลภบีบบังคับผู้น้อย ผู้น้อยก็เลยได้เฮ็ดตามนะ นั่นแหละ ที่จริงเขาบ่อยากเฮ็ดก็มีเด้ ดีก็มีอยู่ แต่ว่าเป็น 0.01 เปอร์เซ็นต์นะ ความจริงเป็นซั่น ดีก็มีอยู่ดอก ต่อมาดีโดยหัวใจ หัวใจจริงๆ นั่นอยู่บ่ได้ ถูกบีบออก เป็นจั่งซั้น เพราะว่าบ่เฮ็ดเลวคือเขา จักว่าล่ะ ที่มันสิเลวจริงๆ เลวมาจากผู้ใหญ่นั่นแหละ บังคับ เอาคนไปส่งยาบ้านี่ล้านเม็ดนี่ ให้ตาสีตาสาไปส่ง มันกล้าเฮ็ดอยู่บ่ ไผเป็นคุ้มครองให้มัน นั่น เพราะว่ามันขาดศีลขาดธรรม พวกผู้ใหญ่นั่นน่ะ เห็นแก่ตัว เห็นแก่ตัว เห็นแก่ได้ มันหาไปหาพ่อหาแม่มันหยังกะดอก เอาแต่ลูกแต่หลานเจ้าของนั่นบ่ แม่นบ่ซั่น อีหลีนั่นแหล้ว ขนาดออกจากราชการมาแล้วยังเบ่งยังใหญ่อยู่เด้ มึงบ่ใหญ่กว่าโลงดอกนา อีใดบักใดกะช่าง นั่นแหละ ถ้าผู้นำมีธรรม ถ้าผู้นำมีธรรม มีความจริง เข้าไปแสดงต่อโลก โลกนี้อยู่ได้ด้วยเมตตา ด้วยกรุณา ด้วยมุทิตา และอุเบกขา นำธรรมะของพระพุทธเจ้าเข้าสู่หัวใจ ที่ให้การศึกษาด้านธรรมะละมากที่สุด ชีวิตคนเฮามันสำคัญสูงสุดนั่นคือชีวิตนี่นะ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัยหนึ่งเด้ บ่แม่นเกียรติยศ บ่แม่นศักดิ์ศรี บ่แม่นยศนายพลนายพัน บ่แม่นยศอันนั้น นี่อะ ยศหยังมันก็กินข้าวคือเก่านั่นแหละ กินข้าวคือเก่า ฮ้อนหรือหนาวก็ใส่เสื้อผ้าหาแนวมาปิดกายคือเก่า เจ็บไข้ได้ป่วยก็กินยาคือกันนั่นแหละ ผ่าตัดคือกันนั่นแหละ ที่อยู่อาศัยก็พออยู่ได้ บ่แม่นรังแกข่มเหงเอาไปใหญ่เฉพาะเจ้าของเองเด้ นั่นแหละ ความสำนึกสำเนียกเอาไว้แน่ อย่ามีแต่โลโก้ สโลแกนหลาย ผู้พิทักษ์สันติราษฎร์จังซี้ บำบัดทุกข์บำรุงสุขจังซี้ มันมีแต่คำเว้า บำบัดทุกข์อิหยัง บำบัดทุกข์เจ้าของ บำรุงสุขเจ้าของ แต่ว่าประชาชนคนในชาตินี่ทุกข์ เจ้าของสุข ใส่บ่ได้ ถ้าผู้นำมันกินผู้เดียว เข้าใจบ่ล่ะ ใส่บ่ได้ บ่ต่างจากหมา จังซั่น มันกัดกันกินเด้ ธรรมดาเด้ นี่แหละความจริง มันบ่มีผู้ใดปฏิเสธจักคนดอก มันก็ยอมรับอยู่ในหั่นแหละ แต่ว่าถ้าว่ามันผิดกฎหมายโลดเด้ กฎหมายก็คนเขียนขึ้น กฎหมายก็นำเข้ามาใส่ความเห็นแก่ตัว บีบบังคับผู้อื่นได้เด้ กฎหมายก็เป็นกฎหมาได้เด้ มันแม่นธรรมดาเด้ แม่นบ่ล่ะ แต่ว่าอย่าลืมว่ากฎหมายใดก็ช่าง สู้กฎหมู่ของคนในชุมชนนั้นๆ บ่ได้ สู้กฎหมู่บ่ได้ดอก แต่ว่าในกฎหมู่นั้นจะต้องมีความจริงและความยุติธรรม เห็นเป็นรูปธรรมได้ นั่นแหละ แม่นเจ้าสิยศใหญ่ปานใดก็ซ่าง สมมุติว่าเจ้ามารังแก แต่ว่าบ่เป็นตามความจริง แต่ว่าคำเว้าขึ้น กฎหมาย กฎหมาย เผาถิ่มก็ได้ หม่องไปตั้งกฎหมาย หม่องสูอยู่นั่น ไผก็ช่าง ตำรวจก็ตาม ส่วนมากก็มีปัญหาอันนี้แหละ เพราะมันคลุกคลีในนี่ ถ้านายใหญ่บ่บีบ เขาก็บ่จับกินดีดอก พวกขับรถบรรทุก พวกขับรถส่งของ พวกขับรถตามถนน มันรู้ดี แต่ละคนนั่นน่ะ ทัศนียภาพในการมองเห็นบ่ชัดเจน อันอิหยังไฟเลี้ยว มันมีฝุ่นจับ หรือว่ามันมีเขม่าน้อยๆ บ่มีดอก ห่าลางเทื่อก็เลย เอามือไปลูบๆ เบิ่ง เนี่ย ทัศนียในการมองเห็นไม่เป็นอันตราย ว่าเด้ 200 แม่นว่าซั่น ถ้าเถียงแน่นั่น จะเสียที่นี่หรือจะเสียที่โรงพัก 600 800 ว่าเด้ ดีบ่ดียัดแนวอื่นให้อีก ที่จริงเขาก็บ่อยากเฮ็ดดอกนะ เขาบ่อยากเฮ็ดดอก แต่ผู้ใหญ่บังคับ ต้องหาเงินให้นาย เห็นบ่ล่ะ นั่นแหละ เป็นจั่งซั้น จักสินายแม่งแนวใดเนาะ มันสิบ่มรณะอยู่ก่อนนายนี่แหละ แต่ว่านี่พระตาย จั่งซั้น นี่คือความจริงที่ถูกเปิดเผยมาเรื่อยๆ เรื่อยๆ เฮาบ่ย้านเด้ ความจริง เว้าความจริงโลด หน่วยงานใดก็ซ่างเนาะ หาเงินให้นาย หรือว่าเอาเงินอัดเงินยัด เพื่อปกปิดความผิดของตนเองกับเจ้ากับนาย กฎหมายคนเขียนขึ้น กฎหมายคนลบ กฎหมายคนเฮ็ดให้ผิด เฮ็ดให้ถูกก็ได้ แต่ว่ากฎแห่งกรรมนี่ลบล้างบ่ได้ จื่อไว้โลด กฎแห่งกรรมน่ะ บ่มีทางสิลบล้างได้ดอก กฎหมายก็เป็นกฎหมาได้ จักว่าล่ะ เห่าว้อว้อมาขู่เขา กระซากกระซวก นั่นแหละ จั่งซั้น แต่ว่าอย่าลืมว่าสู้กฎแห่งกรรมบ่ได้เด้อ บ่มีอิหยังสิเหนือกฎแห่งกรรมนะ กระทำสิ่งใดได้สิ่งนั้น มันฝังไว้ในหัวใจ หัวใจของไผของมันนั่นแหละ มันฝังไว้ในใจนี่แหละ นั่นแหละ ถ้ามันมีเครื่องอันเอ็กซเรย์อันความคิดกับการกระทำผิดโดยเป็นภาพของอะไร มึงตายเบิด ทำท่าว้าวว้าวว้าวขึ้น แต่ว่าอันภาพเอ็กซเรย์ขึ้นปึ๊บ หั่นนะ เป็นความจริงเฮ็ดอย่างหนึ่ง คำเว้าเฮ็ดอย่างหนึ่งนี่นะ คืออยู่เมืองนรกน่ะนะ นั่นแหละ อันนั้นตั๋วบ่ได้เด้ อันนี้กันมันคือบ่เฮ็ดเครื่องอันสแกนความผิดความถูกออกมาแน่นอนเนาะ เฮ็ดเครื่องอันเนี้ย เครื่องอันวัดความดันก็ยังมี เครื่องวัดสายตาความดันตาก็ยังมี เครื่องวัดความคิดคนนี่หายากแม่งแท้เนาะ นักวิทยาศาสตร์ไปเฮ็ดแม่งแต่ระเบิดมาฆ่ากัน นั่นแหละ เห็นบ่ การศึกษาสูง สูงก็สูงไปตายนั่นแหละ สูงไปก็ทำลายกันนั่นแหละ นั่นแหละ ถ้าจะพัฒนาจริงๆ ต้องพัฒนาจิตใจคนเด้อ บัดสิเฮาเว้าตามความจริงแม่นๆ เบิดนั่นแหละ นักการเมืองก็เอาเงินซื้อ เฮ้ย เงินไม่มากาไม่เป็นเนาะ ที่จริงนั่นเขา ความจริงโดยคนอีหลีนะ โดยคนกาอีหลีนะ เขามักผู้ใดไว้ในใจ เขาคิดไว้แล้วแหละ เขาก็เอาแต่เงินนั่นแหละ กะซั้นแล้วสูเอามาให้กูแหมเนาะ จั่งซั้นเด้ล่ะ เงินไม่มากาไม่เป็นก็ดี ที่จริงเขาก็ไว้ในใจแล้ว นั่นแหละ เลยเกิดเป็นเรียกทุนคืนตั๊วบาดนี้ ถ้าผู้ใดเขาไปเป็นแล้ว จั่งซั้นอีหลีเด้ล่ะ เนาะ ความจริงมันเป็นแบบนี้ บ่ว่าสิไปติดต่อหยังบัดนี้ ผู้ใดสิไปเฮ็ดในกรมที่ดิน ก็เอาเงินจ้างเอาเด้ ยาก ยากก็บ่เอาเงินจ้าง โคตรแม่งนี่เนาะ ถ้าว่ามีใต้โต๊ะแน่ บ่ยากดอกแม่ มา เอาไปเลย ว่าเด้ 2,000 มันก็เอาตั๊วเนาะ หายากคือสิตายนี่เด้ เงิน จั่งว่าล่ะ ถ้ากรมที่ดินก็ เอ้า บ่ยากดอกแม่เอ้ย ลัดคิว ง่ายๆ ทุกอย่างนั่นแหละ แต่ว่าตำรวจก็คือกันนั่นแหละ คือว่านั่นแหละ สิเสียอยู่นี่หรือสิเสียอยู่โรงพักนั่นนะ โรงพัก 800 เด้วะ แต่อยู่นี่แหละ 200 ขนาดเสียภาษีถูกต้องโดยกฎกติกาแห่งกฎหมายมาแล้ว นี่คือการเอาเงินเข้าไปบำรุงรัฐ คำว่ารัฐก็คือคนนี่แหละ สิแม่นหยังเด้ เป็นประชารัฐนี่ เห็นบ่นี่ ประชาชนได้เป็นผู้ตั้งขึ้นมาเป็นรัฐต่างๆ ขึ้นมาก็ดี รวมเป็นประเทศขึ้นมาก็ดี เลยเอิ้นว่าบำรุงรัฐ ไว้สร้างถนน ไว้สร้างถนน ไว้เฮ็ดไฟฟ้า ไว้เฮ็ดเขื่อน ไว้หลายๆ อย่างในการพัฒนานั่นแหละ แต่ว่าเฮาต้องได้เสียภาษีรายบุคคล ถ้าว่าป่าไม้ ผิดกฎหมาย บุกรุก โลดดอก แต่ถ้าของเอารถไถไปดันเอาเองนี่บ่ผิด กูเฝ้าให้พร้อมเด้ บ่ธรรมดาเด้ เป็นแม่มึงเบิดซุหม่องนั่นแหละ บ่ว่าแต่หม่องนี้แหละ ถ้าจ้างรถผู้อื่นนี่มาจับเขาโลดเนาะ ถ้าจ้างผู้อื่นมาจับเขาเด้ แต่ว่าถ้าจ้างหน่วยงานเจ้าของนี่นั่งเฝ้า เฝ้าหัวเด้ ให้เขาเลี้ยงเหล้าเลี้ยงยาพร้อมเด้ บ่ธรรมดาเด้ โคตรแม่มึงนี่เนาะ เปิดเผยซะมั่งนะ อย่าไปปิดบังหน้า อย่าไปย้านหลาย ย้านก็ย้านไปตายนั่นแหละนะ กล้าก็กล้าไปตายคือกันนั่นแหละ จักบ่ล่ะ เนาะ ยายจอย ยายจอยเป็นพยานได้ ยายจอย ยายนาย เซาย้านคนแล้วบ่ บ่ต้องย้านดอกคน ย้านแต่หมาเด้อ หมามันสิเห่าอยู่ไกลๆ จั่งซั้น แม่นเบิดนั่นแหละ มาเถอะหน้า มาถามกูนี่ กูสิบอกแม่งเบิดล่ะ ไผก็เลยบ่ได้ย้านอยู่แล้ว แล้ว คนเลว ถ้าขึ้นไปมีอำนาจแล้ว ประชาชนเดือดร้อนทั้งเบิด เข้าใจบ่ล่ะ ฉะนั้น ถ้าสิทำลายคนเลว ประชาชนรวมตัวกัน เผาแม่งโลด จักบ่สิพาเฮ็ดดอก มันสิเก่งแม่งส่ำใดเดี๋ยวนี้ ยังว่าพัฒนา พัฒนา จักบ่ บ่แม่นพัฒนาแต่คนหากินแต่เพียงผู้เดียว อย่าไปงึดหน้า ที่ว่าการหม่องหั้นหม่องนี้แต่กี้มันคือมีคอมมิวนิสต์เนาะ เพราะเขาบ่ได้รับความเป็นธรรมหรือยุติธรรม เขาก็ต้องสร้างความยุติธรรมให้ตัวเอง เดี๋ยวเราจะพาทำ เนี่ย สิพาเฮ็ดดอก อย่าไปย้าน ย้านหาแม่งหยังภาษาจั่งซั้น พวกนี้ เฮ้ย เว้ามันศูนย์ว่ะ แงบๆๆๆ ขึ้น ปานมาเรียนสูงแต่เพิ่น นั่นแหล้ว คนที่มาในนี่ เขา ทหารก็มี ตำรวจก็มี นักกฎหมายก็มีเด้ บ้านว่าเรียนสูงแต่เพิ่น ภาษาอัน ปวส ปวช หนึ่ง หูขี้กูนี่ แนวกูเช็ดตีนถิ่มดอก แนวซั่น แนวจั่งซั้น จักบ่ล่ะ กูถิ่มบ่ล่ะเด้ แนวนั้น นั่นแหละ ยังแต่ความจริงเปิดเผยอย่างเดียวเด้ ความจริงต้องเปิดเผย ธรรมะต้องเปิดเผย ปิดบังมันเศร้าหมองตั๊ว เดี๋ยวสักวันหนึ่ง เฮาสิพากันดำเนินการดอก ขู่ไว้ก่อนเนาะ แต่ว่าบ่ขู่เด้ กูเว้าจริงเด้ กูบ่เคยเว้าเล่น นั่นแหละ ธรรมะคือความจริง หลายอย่างแหละ บ่มีผู้ใดปฏิเสธที่บ่ครบพอแนวนี้หรอก พวกหมอก็คือกัน ด่าอันคนป่วยว่าซั่น ถ้ามึงบ่พอใจน่ะ มึงใจร้ายบ่ได้ มึงทำงานนั่นเฮ็ดหยังเนาะ แม่นบ่ล่ะ พวกหมอพวกหมา คือกัน พยาบงพยาแบน จักว่าล่ะ อันนั้น ต่อไปนี้เด้อ สิบอกให้ พนักงานผู้ใดบ่ดีก็ซ่าง ล่ารายชื่อลายเซ็น ฟ้องเข้าไปในหน่วยงานมัน ถ้าหัวหน้าหน่วยงานมันปกป้อง ฟ้องหัวหน้ามันพร้อม เข้าใจบ่ ยังว่ามันบ่ได้สู้ประชาชนที่ให้ความสามัคคีซึ่งกันและกันดอกนา บ่สู้ เอาโลด เฮ็ดโลด ยังว่ามันบ่มีผู้ใดมาให้ความยุติธรรมกับเฮา เฮาหาเอาเอง รู้จักบ่ล่ะ หาเอาเอง ในหน่วยงานใดก็ซ่าง สู้ความสามัคคีบ่ได้ดอก นะ ความสามัคคีในหมู่คนนี่แหละ คนดำคนเดียวมันทำลายได้หลาย จักตัวละ เอาคนหลายๆ ทำลายหม่องน้อยๆ มันเป็นหยังวะ นั่นแหละ จั่งว่าบอกให้คนกล้า กล้าในสิ่งที่ถูกต้องเด้ กล้าในสิ่งที่เป็นธรรม ความกล้านี้ไม่เบียดเบียนทำร้ายผู้ใดเสียชีวิตและทรัพย์สินดอก เพราะว่าถ้าเฮานั่นถูกเบียดเบียนทั้งเสียชีวิตทั้งทรัพย์สินตลอดทั้งชื่อเสียง บัดนี้ของเขามันนิดหน่อย ฟาดมันคืน จักว่าล่ะ หม่องใดก็ซ่างเด้อ ไผก็ตาม คนในหมู่บ้านนั่นล่ะ ล่าลายเซ็นโลด คือว่านางพยาบาลปากหมา จักบ่ล่ะ อีนี่ชื่อว่าจั่งใด จดชื่อมัน ยื่นให้ผู้อำนวยการ แต่ผู้อำนวยการบ่ดำเนินการ ยื่นขึ้นไปเรื่อยๆ ถ้าเขาบ่อำนวยการ เผาแม่งโลด จักว่า รุม เอาคนบักหลายนี่เข้าไปรุมโลด มันก็จัดการให้ตันตัว เนี่ย เพื่อความสงบสุขของประชาชนตัว นั่นแหละ ที่จริงพวกเฮามันสงบสุขอยู่แล้วล่ะ แต่ว่าเขามาสร้างเองนะ หน่วยงานใดก็ซ่าง พยาบาลก็ซ่าง ทหาร ตำรวจ ซัดเบิด เข้าใจบ่ล่ะ ยิ่งเปราะบางพวกกันเกี่ยวกับราชการหมู่นี้ จักว่าหั้งเปราะบาง ล่ารายชื่อเข้าไป แต่หน่วยงานบ่จัดการให้ เฮาต้องจัดการหน่วยงานเอง เข้าใจบ่ล่ะ จั่งซั้นตัว เป็นหยังคอมมิวนิสต์เขาคือมีเอา เขาเผาโรงพัก เขาเผาฮอดที่ว่าการ เบิ่งเขาประท้วงแหน่ ในกรุงเทพฯ ก็ได้ เขาก็เผากระทรวงทบวงการต่างๆ มันก็แล้วมาอยู่เด้ล่ะเนาะ มันสิเป็นหยังเดี๋ยวนี้ แน่ เห็นมันเรื่องหัวรุนแรงมันก็ได้ มันของบางคนบ่ได้ย้านนะ แหละ เพื่อความถูกต้องและยุติธรรมนะ ต้องเฮ็ด เข้าใจบ่ มานะ อย่ามา โอ้ย แนวนั้นแนวนี้ เฮาเฮ็ดถูกต้องเบิด แต่ว่ายังมีอยู่นั่นน่ะ ฉะนั้น เฮาต้องเฮ็ดสิ่งที่มันถูกคือกัน แบบนี้ เป็นจั่งซั้น แล้วถ้าจะพัฒนาประเทศนะ ต้องพัฒนาจิตใจคนโดยการให้ความจริง ให้ความรู้โดยความจริง คือธรรมะนี่แหละคือความจริง ตัวนี้ แล้วพวกรัฐบาลต่างๆ หรือกระทรวงทบวงต่างๆ ก็ล้วนแล้วแต่สนองพระราชโองการของพระบาทสมเด็จพระเจ้าอยู่หัวมาทุกสมัย ทุกยุค ทุกรัชกาล ตั้งแต่ที่ 1 จนว่าถึงที่ 10 พวกเฮานี่เป็นลูกเพิ่นเด้ เข้าใจบ่ล่ะ คนที่ฮักประเทศชาติที่สุด คนที่ฮักประชาชนจริงๆ เลย ในหลวง เบิดทุกรัชกาล ในหลวงเด้อ บ่แม่นพวกนี้ พวกนี้หาความเห็นแก่ตัวกินแต่เจ้าของเองซื่อดอก นั่นแหละ ถึงบอกว่า ถ้าสิให้พระเจ้าแผ่นดินเป็นทั้งรัฐมนตรี เป็นทั้งอิหยังก็สมควรให้อยู่เด้เนาะ ให้เพิ่นเป็นโลด เพิ่นบ่ทำลายไผดอก ก็ลูกเพิ่น เพิ่นได้อยู่ได้กินนำลูกเพิ่นคือกัน แม่นบ่ล่ะ ก็เฮาเสียอันนั้นอันนี้เข้าไป เพิ่นก็เอาคืนเฮาคือกันนี่ล่ะ เห็นบ่ เพิ่นสร้างอันนั้นสร้างนี่ แล้วก็โครงการแก้มลิง โครงการเฮ็ดปลูกผักปลูกหญ้า พื้นป่าอิหยังต่างๆ โอ้ย ตั้ง 4,000 กว่าโครงการนะ ในหลวงรัชกาลที่ 9 ในหลวงรัชกาลที่ 10 ก็ต่อพระราชดำริโครงการต่อมาเด้ล่ะ พวกเฮาเป็นลูกเพิ่นก็ส่งเสริมสนับสนุน ก็ถึงแม้พวกเฮาสิน้อย ถึงน้อยก็หนึ่งเด้อ ถ้าบ่มีก้าวแรกก้าวสองบ่มีเด้อ สิบอกให้ และเห็นโลด จั่งว่าบอก ข้าราชการอันใดครูก็ซ่าง พวกครูก็กินเงินอาหารนั่นแหละ กินเงินนมโรงเรียนจั่งซั้นนะ เงินเดือนมันก็มีอยู่แล้ว มันก็ว่าบ่พอกิน บัดยายจ่อยกับอันพ่อใหญ่นายเด้ซั่น เฮ็ดนาเด้ ทุกข์ยากคือหยัง ก็คืออันพอกินอยู่นะ เนาะ ยายจ่อย ยายเขียวหมู่นี่แหม ยายเขียวหิเขียวมาบ่เดี๋ยวนี้ หรือเขียวแล้ว เอาลูกน้อยแล้วบ่ จั่งซั้นแหละ เขาก็คือพอกิน เขาคือบ่ได้เป็นข้าราชการเนาะ แม่นแล้ว เจ้าของทะเยอทะยานไปพุ้น อยากได้รถหรูๆ หลายๆ คันอีก สีนั่นสีนี้บ่พอ ยืมเงินอันกองทุน ยืมมาละ มาแล้วก็หาเงินใช้หนี้ ก็บีบบังคับผู้นั้นผู้นี้ ก็เอาแม่ แต่ว่าพ่อแม่ เอาความจริงมาใส่กันโลดเนาะ ถ้าสาบานแล้วมันตายได้อีหลีนี่แหมเนาะ ถ้าใส่สัตยาธิษฐานนี่แหม ถ้ากูเว้าผิดให้กูตายนี่ ถ้ากูเว้าถูกสูตาย มันบ่มีผู้กล้าเด้เนาะ มีเครื่องสแกนพร้อมหั้นนะ สแกนความผิดความถูก เพราะแต่ว่าผู้หนึ่งเว้าผิด เว้าบ่เป็นไปตามที่จริงปุ๊บ ภาพมันเกิดขึ้นจั่งซี้นะ เอาแนวเสียบคอมาโลด ตายจั่งซี้ มันบ่กล้าเด้ มีแต่คนที่ยอมรับเนาะ จั่งซั้นแหละ และทหารนิสัยบ่ดีก็รวมตัวกัน ล่ารายชื่อลายเซ็นฟ้อง ถ้าเขาบ่เฮ็ดให้ รุมเอาเอง เป็นจั่งซั้น ตำรวจคือกัน ถ้านิสัยบ่ดีนะ มีรังแกจั่งซี้ก็รุมเข้าไป เป็นจั่งซั้นตั๊ว ครูคือกัน ทุกอย่างเลยเด้อ บ่ว่าหยังก็ตาม หมอหมาก็ตามนะ กรมป่าไม้ป่าขี้นั่นก็ซ่าง สัตว์ บ่ต้องยั้งนะ นั่นแหละ จักบ่ล่ะ เมื่อมันถูกรังแกมากๆ เข้า มันให้ความรู้เฮาตั๊ว จักบ่ เป็นจั่งซั้นเด้ล่ะ ประสบการณ์นี่เด้ ได้ความจริงเนาะ ซั้นบ่ต้องย้านดอก ตายคือเก่าล่ะ พวกเฮาตายคือเก่า เขาก็ตายคือกันนั่นแหละ ฉะนั้นพวกเฮาที่มีชีวิตที่เหลืออยู่นี่ ใช้มันเป็นประโยชน์เด้อ ร่างกายเด้อ บ่ได้มีความหมายเด้อ หลังจากตายไปแล้ว บ่ได้มีค่าส่ำไก่เด้ แม่นบ่ล่ะ คนตายกับไก่ตายนี่เขาเลือกเอาไก่เด้ ส่วนคนก็เอาไปเผาถิ่ม ถ้างั้น ถ้าอยากให้มีชีวิตที่มีความหมายและมีคุณค่า คือการสร้างประโยชน์ให้แก่ผู้อื่น โดยบ่ต้องไปหวังสิ่งใดตอบแทน นั่นแหละ หลายอย่างที่พวกเฮายังย้านอยู่นะ หรือว่าถ้าอยากพัฒนาประเทศหรือเขตที่เจ้าของอยู่ ที่คำสั่งในหลวงว่าให้มาพัฒนาหรือว่าดูแลสุขทุกข์ของประชาชน ผู้ว่าราชการจังหวัดจั่งซี้นะ คันออกมาเบิ่งตั๊ว ผู้ใดเป็นตาเป็นผู้นำทางให้ความรู้ทางศาสนาได้ก็ออกมาหาเขาตั๊ว แม่นบ่ล่ะ ไปนั่งใส่หัวโขนอิหยังอยู่อันเทิงแท่นอันนั้น แม่นบ่ล่ะ นายอำเภอผู้นี้นะ ถ้าอยากพัฒนามันก็ได้ชื่อเสียงเจ้าของเองพร้อมตั๊ว เฮาบ่อยากได้ดอกแนวจั่งซั้น แต่ตำรวจก็คือกัน ออกมาขอความช่วยเหลือเพิ่นตั๊ว เฮาก็ฮู้จักเด้ล่ะ ระบบจั่งซั้นก็ดี ระบบราชการเนาะ ต้องเบิกงบจั่งซี้ บ่ อุ้ย ปีหนึ่งส่ำ 50,000 นี่ ปีหนึ่ง สิว่าสิผ่านผู้นั้นผ่านผู้นี้ ดีบ่ดีเอาไปสแต็กก็มีเด้เนาะ เป็นจั่งซั้นเด้ เนี่ย ความจริงนะ เฮาก็เป็นมาก่อนคือกันนะ เป็นหยังเฮาสิบ่รู้เดี๋ยวนี้ นั่นแหละ ก็เพราะว่ามันบ่คือเขา ที่มันจึงอยู่บ่ได้ อยากว่าล่ะ อยู่บ่ได้ก็มาเอาทางใหม่ก็ได้ตั๊ว ยากหยัง ความดีในโลกนี้สร้างหม่องใดก็ได้ บ่จำเป็นต้องอยู่หม่องใดหม่องหนึ่งยึดติดดอกนะ นั่นแหละ คือว่าผู้ว่าจั่งซี้ เอ๊ะ เฮ็ดจั่งใดเขตที่เฮารับผิดชอบสิได้นั่น ลงหาประชาชนตั๊ว บ่แม่นไปนั่งเขียนเอกสารอยู่หั่น มันสิจักหยัง มันบ่ฮ้อนแดดจักเทื่อ มันสิจักเหี่ยออกบ่ เนาะ นายอำเภอก็คือกัน นั่งอยู่ในห้องแอร์นั่น มาย่างเบิ่งก็ดู หามันเหยียบหนาม แต่เหยียบหนามแล้ว โอ้ มันเป็นจั่งซี้ ก็พอได้รู้ตั๊ว นายอำเภอหมู่นี้ หยังอีก บาดนี้ อันผู้กำกับกำเก็บหมู่นี้แหละ จะไปกำกับเจ้าของหลาย มากำกับผู้อื่นแหน่ พวกนี้เด้ พวกได้คลุกคลีกับประชาชน ควรสิดูแลนะ พวกนี้แหละที่ได้คลุกคลี ทหารยังว่าเอาไว้ระดับหนึ่ง ยกไว้ แต่ว่าทหารเฮาสังเกตเบิ่งเด้อ ยามศึกเรารบ ยามสงบเราพัฒนา พัฒนาจริงๆ เด้ อีหลีเด้ เขาเฮ็ดคลองหม่องนั้น เฮ็ดคลองหม่องนี้ รถทหารสร้างถนนทั้งนั้นทั้งนี้เนาะ นั่นแหล้ว แต่ว่าตำรวจนี่ที่มันคลุกคลีอยู่ตลอด จักได้ศึก จักสิได้สงบหรือบ่สงบ มันคลุกคลีเด้ นั่นแหละ ให้ความรู้กับผู้นำ พวกอัน หยังล่ะ เขาเอิ้นหยัง สภ. อิหยังล่ะ โอ้ย เฮาล่ะเว้าบักนั่นอีนี่โลด เฮามันบ่มียศเนาะ นั่นแหละ ผู้อันหยังสารวัตร หรือว่าผู้กำกับนั่นแหม ก็ลงมาตั๊ว หม่องใดเป็นตาให้เป็นแหล่งของการดึงดูดชุมชน เพื่อจะให้ความรู้ที่ถูกต้องได้ มาตั๊ว มาหาเขาตั๊ว มาก็มาคือนิสัยเก่าล่ะ มาขอเงินบ่ได้ยากดอก ให้คือเก่าล่ะ เพราะว่ามันเป็นประโยชน์ เข้าใจบ่ล่ะ จะไปหาขอแต่มอเตอร์ไซค์หลาย พวกจับจั่งซี้ อันอิหยัง อันพวกป่าไม้คือกัน ไปหาจับคนเก็บเห็ดเนาะ หาหน่อไม้ ขังไว้เป็น 10 ปี โอ้ย เนาะ คนเผาถ่านจั่งซี้แหม คนหาฟืนไปพอได้นึ่งข้าวเป่าไฟยามมื้อแลงนี่นะ จับเด้ บัดนายทุนบักใหญ่มันบ่จับ เพราะว่าหยัง มันกินนำกัน ล้านเปอร์เซ็นต์ เอาแม่ มึงกล้ามาเว้าความจริงกับกูไหมวะ ทุกอีนั่นแหละ ทุกบักนั่นแหละ เว้าโลด คนเฮาสิมีคุณค่า บ่แม่นความรวย บ่แม่นยศถาบรรดาศักดิ์ ความดีต่างหาก นี่ต่างหากเด้ แล้วเฮาจึงกล้าเว้า แนะไว้ตั๊ว ถ้าเกิดเฮาตาย มีตัวแทนเฮาหลายขึ้นเด้ เข้าใจบ่ล่ะ คนเฮาสิเห็นคุณค่าตอนใด คนเห็นคุณค่าคนตายเด้ แล่นหุ้ม แล่นปกปักรักษา คือหลวงปู่พุทธทาสกับ หรือหลวงปู่มั่นเฮานี่ โอ้ย องค์การยูเนสโกยกย่องอย่างนั้นอย่างนี้ ตอนเพิ่นมีชีวิตอยู่แล้วเบิ่งเอาขี้ไปทานำถนนหนทาง เอาหญ้า เอาอันหนามไปโพกทางจั่งซั้นจั่งซี้ บาดเพิ่นตายแล้ว เขียนความดีไปขอนั่นขอนี่ ได้เงินมาสแต็ก มันหยังละ แน่นอนอยู่แล้ว บัดนี้จั่งทำท่าเว้าความดีอย่างนั้นอย่างนี้ ก็เอาคนตายแหละไปหาเงิน อยากว่าล่ะ เป็นความจริง นั่นแหละ ขนาดตายแล้วยังขายได้อยู่ดีเนาะ อีหลีนั่นแหล้ว จั่งซั้นตั๊ว อันคนเป็นๆ จั่งนี้ มีแต่มาไล่กูด่ากูดอก แทนที่สิมาหาประโยชน์เนาะ ประโยชน์คนส่วนรวมเด้ บ่แม่นประโยชน์ส่วนโต แต่ว่าในส่วนรวมนั่นแหละ เดี๋ยวมันก็ไหลเข้าสู่ความส่วนโตเอง เพราะว่าเกิดความสงบ จักบ่ล่ะ เกิดด้วยความรู้แจ้ง เกิดด้วยความจริง เห็นความจริงของชีวิตสรรพสัตว์เกิดมาตาย อันหยังอันทุกอย่างบ่เที่ยง กรรมอันนี้เฮ็ดแบบนี้ได้แบบนี้ เป็นแบบนี้แบบนี้ บ้านเมืองก็อยู่ในความสงบสุขกันตั๊ว อย่าลืมสิ่งที่สำคัญที่สุดในมนุษย์นั่น อาหารเป็นที่หนึ่งของโลก เห็นบ่ล่ะ อาหาร เครื่องนุ่งห่ม ยารักษาโรค และที่อยู่อาศัย เพียงแค่ได้หากินสามตาย เข้าใจบ่ล่ะ พอ